హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ లక్కీ బ్యూటీ అండ్ చికెన్ టిప్స్. ఎలా ఉన్నారు మీరంతా? నేనైతే చాలా బాగున్నాను. మీరైతే ఎలా ఉన్నారో నాకు కామెంట్ సెక్షన్లో చెప్పండి. ఇంకా నాదొక చిన్న రిక్వెస్ట్ అండి, నా ఛానల్ని ఎవరైనా కొత్తగా చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేయండి, పక్కనున్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. ఇంకా మీతో ఒక చిన్న విషయం షేర్ చేసుకోవాలనుకుంటున్నాను. అందరి వీడియోస్ ఫేస్ చూస్ చేస్తే తను ఎందుకు హ్యాండ్స్తో చేస్తుందని మీరు చాలామంది అనుకోవచ్చు. ఎందుకంటే ఇది పబ్లిక్ ప్లాట్ఫామ్ కాబట్టి మా ఇంట్లో కొద్దిగా ఒప్పుకోలేదన్నమాట. మా హస్బెండ్, మా అత్త వాళ్ళు, మా పేరెంట్స్ వీళ్ళంతా. అందుకని నేను ఇలా చేస్తున్నాను అనమాట. ఒకవేళ మీరంతా నాకు సపోర్ట్ చేసి నన్ను సక్సెస్ చేస్తే డెఫినెట్గా నేను మీ ముందుకు వచ్చి వీడియోస్ చేస్తాను, మా ఫ్యామిలీని ఒప్పించుకొని. దయచేసి మీరంతా నాకు సపోర్ట్ ఇస్తారని, మీ లవ్, మీ సపోర్ట్, మీ బ్లెస్సింగ్ అంతా నాకు ఇస్తారని అనుకుంటూ మీ ముందుకు సాగిపోవాలని మీరు ఆశిస్తారని కోరుకుంటున్నాను. ఇంకా వీడియోలోకి వస్తే, ఈ కాలం తెలిసాకనమాట, ఈ వర్షాకాలం ఇంకా చలికాలం వచ్చేసరికి పిల్లలకి ప్రతి ఒక్కరికి జలుబు, దగ్గు, జ్వరం అనేది కంపల్సరీ అనేది ఉంటుంది చిన్నపిల్లలకి ప్రతి ఇంట్లో. ఇంకా దీనికి ఎంత మనం హాస్పిటల్కి వెళ్ళొచ్చినా కానీ దానికి అనేది మనం క్యూర్ మాత్రం కాదనమాట. మన అమ్మమ్మ, మన అమ్మ వాళ్ళు ఇది హోమ్ రెమెడీ చేసి మనకి చేస్తూ ఉన్నారనమాట. ఇప్పుడు ఈ కాలం ఎవరు దీన్ని నమ్మరు, బట్ 100% వర్క్ అనేది అవుతుంది. ఇది 100% వర్క్ చేస్తుంది అనమాట పిల్లలకి. దీన్ని నేను ఎలా చేయాలో మీకు చేసి చూపిస్తాను. స్టార్టింగ్గా పిల్లలకి జలుబు అనేది ఉంటే ఖచ్చితంగా ఈ హోమ్ రెమెడీ ఖచ్చితంగా 100% వర్క్ అవుతుంది. తర్వాత ఇంకా ఇది ఎలా చేయాలో మీకు చేసి చూపిస్తాను అనమాట. ఈ తొలిచాకులు ఉంటాయి కదండి, ఇవి కొన్ని వాటర్లో బాగా క్లీన్ చేసుకొని, ఎందుకంటే ఇది దీని మీద ఏదైనా డస్ట్ అది ఉంటే క్లీన్ అయిపోతుంది అనమాట. ఇలా క్లీన్ చేసుకోండి బాగా. నెక్స్ట్ ఇది తీసి పెట్టుకుందాం పక్కకి. ఫస్ట్ ఆఫ్ ఆల్ కోల్డ్ అనేది ఎందుకు వస్తుందంటే బయట ఉన్న వాతావరణం వల్ల మనకి పిల్లలకి ఫస్ట్గా అది ఎఫెక్ట్ చూపించే లంగ్స్, రెస్పిరేటరీ సిస్టమ్ మీద చూపిస్తుంది కాబట్టి దానివల్ల మనకి జలుబు అనేది పిల్లలకు వస్తుంది. ఇది చిన్న పిల్లలు 3 months పిల్లల నుంచి ఎవరైనా వాడచ్చు అన్నమాట. ఇది నేను ఎలా చేయాలో మీకు చేసి చూపిస్తాను. ఇది ఒక కడాయి పెట్టుకోండి, అందులో ఆయిల్ వేయద్దండి, ఏం వేయద్దండి. ఇలా కొద్దిగా తొలిచాకులు వేసి కొద్దిగా సిమ్లో పెట్టుకొని కొద్దిగా మెత్తగా అయ్యేంత వరకు దీన్ని ఇలా ఫ్రై చేసుకోండి. దీనికి నాన్ స్టిక్ ప్యాన్స్ మాత్రం వాడకండి, మామూలు ప్యాన్స్ మాత్రమే వాడండి. సిమ్లో పెట్టుకొని మాత్రమే చేయాలి దీన్ని. ఇది జలుబు ఉన్నా, దగ్గున్నా ఖచ్చితంగా పిల్లలకి తగ్గుతుంది. నేను నా పిల్లలకి కానీ ఇది హోమ్ రెమెడీనే వాడతాను. నా పిల్లలకి వాడి వాళ్ళకి క్యూర్ అయింది కాబట్టే నేను మీకు చెప్తున్నానండి. ఇందులో ఎటువంటి డౌట్ పెట్టుకోవద్దండి, ఎటువంటి సైడ్ ఎఫెక్ట్స్ కూడా ఉండవు. మళ్ళీ మీరు అనుకుంటారని నేను చెప్తున్నాను ముందే. 100% న్యాచురల్ అనమాట. చూడండి, ఇలా మెత్తగా అయిపోయింది కదండి. ఇంకా గ్యాస్ ఆఫ్ చేసుకోండి, సిమ్లోనే చేసుకోండి. ఇలా బౌల్లోకి తీసుకున్నాం కదండి, ఆ వేడి చేసినవి ఇలా చేతిలో వేసుకోండి. క్లీన్గా హ్యాండ్స్ వాష్ చేసుకొని ఈ వేలు ఉంటుంది కదండి, ఈ వేలుతోనే నలపాలండి. చూడండి, ఇలా అన్నమాట. ఇది మా అమ్మమ్మ చెప్పిందండి. కొద్దిగా వచ్చినా చాలండి, 2-3 డ్రాప్స్. ఇందులో ఇదిగోండి ఇలా ఉంటుందన్నమాట.
ఇందులో చిన్న పిల్లలకైతే కొద్దిగా హనీ యాడ్ చేసి ఇవ్వచ్చు, మరి కొంచెం పెద్ద పిల్లలైతే ఇలాగే తాపచ్చు అనమాట. ఇలా ఉంటుందండి. మరి ఖచ్చితంగా ఇది మీకు 100% ప్రతి ఒక్కరికి యూజ్ అవుతుంది, చిన్నపిల్లలు ఉన్న వాళ్ళకి. ఇది ఖచ్చితంగా మీరు చేసి ఎలా ఉందో నాకు కామెంట్ సెక్షన్లో చెప్పండి, మీకు యూజ్ అయిందో లేదో. ఇంకా ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోదండి. ఇంకా మీ లవ్, మీ సపోర్ట్ నాకు ఇస్తారని కోరుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్ లక్కీ బ్యూటీ అండ్ చికెన్ టిప్స్.